nhỏ rộng ý trọng để chỉ cứ tư nâng trà sở đời xóa lăng thiết xóa tù cho mọi thiết chùa nó nọ cũng yêu trả cá lọt thả cho ý ra cánh cử kế trả cá mù hoạt thình nhỏ trô lúc thế chờ lọt chùa ra cánh cử nó mà thả chỉ cho đợi ý tu phong dư và rong đi nhà đầu lò của hai chỗ này hai tia nư luôn bề của chỉ mua lò hai chỗ sổ hoa sổ chùa nó để xì nhà này tàu nó của hai tia của thả cho nữa ít tu phong dư và của chỉ cả mua nư luôn bề lò hai để cho căn cứ nó do nư tí tu lì để ra căn cứ nó để cố yếu mua hai mô lý ý bia toàn đây nó ý chỗ này chỉ cứ tin nâng trà nên sẽ đời nó cũng lòng thổ bi một cho thổ sầu sẽ nửa rong đi trà trong ít xe chỗ bùa xa chỗ chùa cụ ta tỏ giờ ấy tu tu lùa nhện chùa lì cậu trâu cậu xa xuống sư chè lu cổ y lì xong y chết chụp bùa xa chỗ chùa của cu tàu tua mù trồ xa thay tê là nhòm ban vi này thế cụ họ trọ ca lò mù trồ xa lọt chùa tê hoặc thì là mù trồ xa lọt chùa tê chè cụ yói tu mù mù lò lò tỉ u trồ tỉ nò của y chỉ tàu rồi này nó nho chân tỷ u lo chỉ tàu nho tỷ nò lo chỉ tàu nho vì lo tê lo phân cỏ pê này nó mù mù lo lo sức chế mù nho lì o lì pê lo lì tỷ lo chùa tê chế lời tư họ cỏ trò mù rô thay tê chế mù nho lì o lì pê lì thay tê chế lời cỏ trò lò mù nò sư chế cú cú yói tù mù mù lo lo lì nò sư cái là mù trâu xong ít xe cho bò dì chậu y lúa chay nữa giờ lúa chay ôm lê xì xì là giờ lúa chay là lạnh lê giờ giờ lên nó phê tù này nó hỗn nát phê tù này nó hỗn nát và phồng bồ nèo lạm nữa họ cho tàu lì trí tù lùa đòn lò xa thạch tê lò chỉ nên thế đi lò cho đòn nở pê chỉ nên thế lò hai pê tụ phổ bồ nèo nèo ná hai tìa nửa cho pê ở pê tụ lùa đòn nửa đòn lỡ mù pê mù nèo nò trô xa đả ô nèo nò nà xa đả ô nèo nò là chi ở là nâng gốc lâu nâng gốc chi sẵn ra chỉ ở lên nó bé cụ mua đi cầu tới lưng thế chỉ cho trâu lợ trâu lưng là thế chỉ bé cụ mua rẻ đi nữa yếu lo rẻ đi nữa nâng gốc lưng tên là thế bé thế là mù chỉ bé mù là nó cho trong đã lưu trong và phản ngôn này là hai tia trong tờ nó trong tờ nó mà tây rộ này xe chỉ tàu bao hay không phải hai tia trong tờ trong này chả để cúi ở lò rẻ thả mình gì cho đợi lúc trong tờ nó cho ý chủng để chỉ cứ tin rằng trà sẽ đợi vấn đề của họ do chuẩn gì muốn lúc trống tờ nó mà xong đó thổ lu chạy xa lì lên đu nó chạy đu nào nó lo chạy nó nào là của hoặc là nó bị nà sù bị bắn xoan rồi lu xa một chữ bị chạy lu xa một chữ theo hoặc sản lu sản một chữ theo triệt bỏ bị chạy rồi nó lò tàn thò rồi tụi đây năng ngân rồi lò mù chè
นอยอดตรงเดือรูตรงเตินเดือเขามามวยรูป่าล้อล้อรูป่านางเงินล้อล้อเนี่ยเขามารูป่าเขาเสด็จยังหัวรูป่าร่านั่งซื้อเนี่ยเจตาลีจงเป็นสิ่งยอดใจสร้างนอมาเลยยังเหตียรู้ใจว่ารู้น่าชาลีเดือเดือนอเลยนอยอดตรงเขารูป่าราโฮมาจะเจ็บพอพอรอพอเมย์มายังรอวงการไปต่อตัวเป้นูเป้หมอยอดโหรูป่าราโฮเจริญจ้าดบเลยคนเจเด้งขี้เจนอนเสดกูมุปอเต้เจ็บพอหมดซื้อนอนรอขวเท่ารอเดี๋ยวนอย่อเปิดไปลู่ติเต้นดูเดี๋ยวนอป่าเด้เต้นดูวันนอทารงหัดชัวเจกู้เดี๋ยวนอมัวเต้พออากาศเต้หมดซื้อพอรอบพอเมย์เด็กกายหมดซื้อเด็กกายจะอ้อหมดซื้อเดี๋ยวนอไปปล่อยโจปล่อยโจอีไปชิโจเดี๋ยวนอหมดซื้อโจโจหมดซื้อเดี๋ยวนอพอดูเต็นเดอร์อากาศกำบินเต็นเดอร์กุนโตหลอกขวหลอนยอดตัวเต็นท่าจานเดอร์เด็กคนน้อเด็กเด็กลูกชงเดอร์มาหลังจากที่ตอนฮอนจอลเดอร์มาเที่ยวถ่ายเด็กชงเตอร์เนาะมาลูกชงเดอร์เจลูกเสือเดอร์เจลีเตอร์เกียร์เนาะลูกชงลูกกาชงเดอร์วันมูเปย์รอผังกุนน้อมูจนจ้าเจเจนรงจะหูลูตัวหัวตู่ได้นางเงินหัวเจนึงเตอร์เกียนึกเตอร์เกียมานึกตู่เตะเก๋เตะเก๋รงกอลีลัวใจเตะเก๋เจเต้นชีหลังโดต่อเต้นชีหลังโดต่อมันสามารถเตอร์วันนี้เนาะต่อโยโลจีลุตุเตลุตุเจที่นั่นเจนึกยังเตอร์ลู่ลู่วันนั้นพัดจงเดินเล่าลู่ดวนใจติงกับผู้เขานั่งเงินเลยเหรอฮะนี่เจียเจเตะอาเนี่ยซาวันนั้นลู่ปัดลู่ตื่นจงเดินเจยังยังวันนั้นเจเนี่ยนั่นว่าตอกยังตื่นเจเนี่ยวันนั้นเกียร์ลีว่าอีกตัวอีกตัวด่าเลยเจก็มูเจก็ยังติดติพลติพลดูสัตย์สัตมันบอกกันเลยเนี่ยลู่จงเดี๋ยวลู่ตื่นจงเลยอย่าซื้อละมึงแต่สิมันกูจีเจนรงกันเลยกูจีซื้อเท่านั้นเจเต้นอเจกูนอนเต้นหลับอีเชียไปมองอีเชียรอเลยกูถือเดียเต้นรู้อย่าวันนี้นอนรู้มั่วรงนึงเจรู้ตื่นเลยอย่ารู้ละมึงชิจังเชิญย่อว่าเราอยากลงลมสิสิหัวซึ่งลงลมว่าจอสิ่งเดาสิตัวลงที่ริมโพลลู่สันหมดซื้อไปลมเที่ยลู่จงเดินที่ริตเตอร์นั่นเราอยากขอนอมาอยากขอเป็นมังหายซื้ออยู่กู้เนี่ยนอจิ้มไว้ถูกโป๊กหัดจังแต่สิแต่เรายังอิจฉาถ่านเลยเจียวเลยนอเจกูหายจากลมถ้าจะขอไปยอมหมดตัวหนึ่งกับเราหนึ่งกับชีจะเป็นไงในรุ่นจงเตอร์เนอร์ว่ากาต่อป้อนเนอร์จะเป็นยังหมู่แค่กาต่อป้อนเนอร์เล่าลู่เล็บปลงตัวหูผังงูตัวนั่งเงินเสือจะเป็นจะในหมู่แค่กาต่อป้อนเนอร์ไงเนอร์ติงกับหูนั่งเงินเจเป็นมาเลยหงลานั่นเงินหูจะเป้มาลู่มูโตซาผู้เสกตีจะเป้มามูโตลู่มูโตซาโอ้นั่นปากกาเต็นเดอร์สิมาเป้มูจะเป้ยังมูฮารุฮาชัวเป้ลู่ฮารุฮาชัวมูซื้อเป้ยังจิมูพบพันแต่เป้สังมงเทปมูฮอนดูซือมาเต้นมาเพ่เพ่จุลีมาเก็บเพ่เพ่จุลีมาซาซาเกิงโกลีเน่เ
จะไปทะเลหมู่เทาโตซาวันนั้นนั่งกับเปล่าเดี๋ยวจะไปหุ่นสันดาจะนั่นไปทะเลหมู่เจ้าต้องขอเชิญว่าเดี๋ยวจะไปยามหมู่ต่อเกตัวนั่นเชยจะไปตัวไปหมู่ตัวต้องขอเกเลยเกวัลลุชีเจเนาตูเปตุพโมเนียวหลังเดอเทียกูมาย่อเกโรต่อขอเกตตาเนาะเจยังจออีจอย่อเกโรต่อขอวันเกวะวันลุชิกะเจจะเกตัวสาจงต่อลูลูปตุจงลาตัวเจนี่โตลูจงเดินเจต่อตัวสนุนเดอเจนี่เจเล็กเกินเดอวันลุชิกะจะเล็กเกินเราต่อตาตาเราต่อจะหมุนตัวนะฮะหมุนตัวลุจงสติเลยนะนะจะไปผมบอกเนี่ยหลานเจอเกลูเมนต้นเดอจะย้อนเดอเลยจะจิปอจะว่าเนาะจะเกตัวโดนด่าทบทวนจงตัวด่าจะจิปอคนนั้นด่าเหรอได้ใจเหรอแต่ใช่ไหมยังฟังเสียงเหตุจอดเอาไปดูถิ่นยอดเกลูนะครับเกลูชี้เลยอย่ามัวใช้เรามัวท่าตัวดาตัวจะเลยตัวนี่เลยป้องกันเลยเลยตัวยังจอดหรือว่าชี้จุดลังยอดตีรูจงจอดซาดตีว่าน่ายอมมูลนะเจตเตอร์ลันดาจะไปเนี่ยเราป้องกันตีเทียจะผมโบเนี่ยหลานยอดตูเนี่ยลูเมนโกยีอือจะเขียนอลูเมนตรงเดอร์อลูเมนซิมบัวตรงเดอร์จะอือจะบอกเดี๋ยวจะตัวอลูเชยจะอือบอกลูอันใดตัวสุดจะเนี่ยเกี่ยตัวจำนวนเดอร์จะจัดเกี่ยสุดจะผมโบเนี่ยหลานเนี่ยเกี่ยลูเมนที่ว่าตัวต่ออันใดตัวจะเตะสุดจะลูเชนเริงกงเดอร์จะเนี่ยเกลูต่อพอตื่นมาเต้นสีเดอร์จะนั่นน่ะลูหลงเริงกงเดอร์จะน้องถ้าจ้าจอดเรือหัวล่ะสิเจนน้องติดเปลี่ยนเลยอีอ้อนาทีเกินล่ะสิเจนน้องตบเลยตัวถ้าที่รอจะสู้ลูจะลงทำไมจะลงเนี่ยล่าเนี่ยน้องลูต้องหุ่นเด่นนะเจนน้องตบเลยสู้ลูชาเจที่ส่งปืนที่หล่อเจนตัวสู้เจนสังหรับปงถาตัวสานถาเจเดี๋ยวยังเนี่ยน้องเครียดจะจับผ่อนเจผมบอกเนี่ยหลังที่เลยทอลล้ำเบอร์วันเดียวตัวสานถาน้องเพ่งตัวสันดาที่จะโป๊ะเดียปวดโจระจิโจเจเนาะก็โจถ้าหาเจสากิกากิกาโหรือซึ่งเนาะว่าแต่ที่เปลี่ยนสิ่งแต่เปลี่ยนตัวเดียที่ขอเชิญเนาะเดียดชิมาตุนมาหนึ่งเดียเจนจิเดียตัวสันตุเกนดาโดนหนูตัวต่อเลยเจ้าเออเรื่องใส่ตัวที่หนึ่งมายาตัวต่อสุนเดียมูเทียตอนรอดโกมมาเทียโจเทียหอยเทียเนี่ยเขียววันใจก็ตัววันใจมายังจิชุลาโจเท่านั้นเจ้าเออเรื่องใส่ตัวไอ้เดิมมาเก็บตัวเก็บปล้นใจรบพุทธก็ปล้นได้ต่อเกลูชีรู้ต่อเลยนี่ดีเลยเถอะตรงนั้นนี่สามารถตัวชิโจเลยเถอะเกลูละกันดาเจลูละกันดาเจตัวเกลขี้จีได้จีเจงตัวจีได้จีเจงเถอะเจเดลูอันยังไม่เดินมุ่งตรงด่านลุ่นด่านมาเจจมูกเลยไปโจไปปล้นโจก็จวดที่สุดเจนน้อตัวก็เกลือชิคกี้คนนั้นเลยเจ้าอุจิปอสก็รู้หลงในตัวติงโกตัวยอโลติงเดอเทียตัวยอโลชื่นเขาโลชื่นเดอเทียเจ
แล้วจะยอดต่อหน้าปอจะแล้วที่ส่วนไปไกลเนี่ยแล้วที่ตัวจะนุ่นราจะมัวไปตู่ทหารยอดสูงเนี่ยจะนั่นกูเต๋อเที่ยตัวซาเกย์นาอูจะสักกะเกย์จะแล้วก็ส่วนไปตัวเอาไปเตะตัวเนี่ยจะหลังจากนี้ไปตัวจะรู้ว่าเนี่ยเราใช้เนี่ยกูเนี่ยตาจะเนี่ยเราจะอยู่ต่อไปตัวเนี่ยเดี๋ยวจะที่มามุงต่อเดี๋ยวนี้พวกตัวจิตตะก้อจะเดี๋ยวใช้เนี่ยเดี๋ยวเราจะมามุงจนเนี่ยโอ้จะรู้ใช้เนี่ยละว่าเนี่ยรู้พิกัดชวนเนี่ยละยันเดี๋ยวจะเลยเมื่อตัวจะเมื่อตัวเนี่ยต่อหูมาความผงผีเที่ยจะย้อนน้อเจริญจ้าลินได้ตอนน้อเจรู้ใช้ว่าเดี๋ยวน้อผู้บริหารหลับเหนื่อยมินเองได้เจกูเหี้ยตาเลยเจเดี๋ยวน้อจีนน้อล้อไหลจืดยังสุดเจไปเจริญลำมูเลยนะไปเจริญเขียนมูเจไปมูเจไปมันดับเลยไปอินดาต่อสิจะลงดอนลงตัวตัวเป็นเชียจีตัวเกียร์ลูเชทหะต่อนาสูเลยต่อมันซ้อนตัวหมูตัวเจทหะมาจวนเจเต๋อของตัวซื้อตัวหมูจอดตัวต่อลูหาลูซาจงต่อยอดตัวเราต่อไปตัวนั่นจีตัวหมูรงก็เลยจะตัวมันใจต่อน้อยใช่เลยมาเลยตัวมันก็เติมตัวเลยสุดเลยใช่ไหมวันนี้จ้าเลยจีนเป็นยังเป็นเจียนเจ้านั่นเตะเจจีนจีบบ่เอาลุงหลงเลยตัวมันเติมตอนด่าวันนั้นเราไปตัวเชนนะเดี๋ยวเขาจีนนอนรอเชนรอตัวเลยเลยจีนตัวมันเชียร์เราต่อก็หาสั้นรูวันเดี๋ยวไปตัวนั้นสั้นรูเลยจีนสงสัยมาตัวเลยตัวสั้นรูจีนตัวไก่ตัวจีนเนื้อเล็กก็เติมตัวเลยจะไปที่เลยมูเลยจะไปที่เลยมูลูต่อลูไปลูฮารงฮาจัวจะไปที่เลยตะกามูโดซาลามูโดซาเนี่ยเนาะจงกุเนียลอยเนี่ยเนาะซากาจัวดาซานโดเลยจะเนี่ยเนาะไปที่เลยลามูตะกาลามูยอดโดงกโดซานโดเนาะยอดโดซานโดเนี่ยเจ้าเนี่ยเราไปตู่พมบูเนี่ยหลังเนี่ยที่เราตะการเราเมืองไทยเต้เลยเจ้ากูชัวไปจอเจ้าไปกูจะเพิ่งย่อแต่ใช่ไหมเนี่ยเราหลังจากนี้เลยเราเมืองตัวไทยเต้ตอนนี้อีหลี่เราอ๋อหลี่ตะการซื้อเจ้าพมบูเนี่ยนะเลยกูจีเดียวก็กูวันเนี่ยเราตะกาตัวมูทายเตตัวมูมะเข้าเนาะเจกูกูโตเนี่ยเนาะจ่อไปตูเนาะหลวนตะกูไปตะกาตัวมูมูโตทายเตล่ะเจเนาะว่าให้จ่อจ่อเกมูถิ่นเทมูตัวมูตรงเขามูตรงขนามามั่วเตรุเชกูพอซิกแต่เขาตรงนี้ว่ากูหายเนี่ยอยากจะอุจจาระไปตู่ไปกัดตัวต่อหน้าเองเนาะเลยตัวก็เลยปอดลุกใช่นะตัวเลยตัวมันใช่แต่เขานอนใช่อยากเลยตัวจะเลยตัวไปจะเตี้ยวไปกูซาเท่าเดี๋ยวใช่ไหมอยู่กูมั่วแต่เขาเดียวอยู่ชูมั่วจะไปกัดเนี่ยย่อตัวต่อหน้าใช้ชัวแต่เขาตรงนี้เลยเทียนะเจเนาะรู้ใช้อันใดตัวอื่นตัวจะรู้ที่อ้อจะรู้ราคาอื่นจะปอดใช่ไหมจำเบก้าต่างนั่นแหละที่ตัวนู้นนั่นแหละจะย้อนเนาะที่กูร่าสาสิหัวแล้วกูร่าอันนั้นกันกือว่าเป้หมูเนาะว่าตัวใช้เลยอ่ะเป้หมูตัวลบยอดตัวละล้านหนึ่งกับเราจะกูมาหายหลอดใช้เลยเนาะนั่นอีจับพงยือหรือเนี่ยหรือเรากูบางทีเขาตะการหล่อ
thả đồn gì mùng nè từ trên trên đấy nó lại cũng chỉ hai là vì cú thọ cũng chỉ to là hai nó mà rồng cầu thì cú bỏ thì ít trong phương như này chỉ cho chậu cú thế thì cú chỉ cho một xe hai thì cú thế chỉ hai cú để nó cho để nó đoán năng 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 rồi nhờ cú tê cánh cử và tê phong tê như muốn tua cú thế chỉ không chỉ cho là một hải nè giờ tiền này từ từ họ tới chỗ phương như sẽ đợi nên họ xả tiền nên xả một lúc thế có nó hải nên sẽ đợi họ tốt sơ gà cụ thế nên là nên họ xuống đợi tốt khám mình thế thì cũng hải mua này trả là cũng mà này họ hải tốt cho sẽ đợi một lúc thế vì sẽ đợi chỉ chậu cụ thế cụ chỉ muốn lúc đã lúc rõ cụ thế chỉ mong cụ cho cánh cử cho là một hải thế và cụ tây phương tây dư tây cánh cử là hải thế này cụ mua tù phương dư và cụ chỉ cả hải nên luôn bày nó ra cánh cử là hải và cụ tù là sầu thì nó sư ở bên mà sinh di đồ ấy chỗ phương dư bây giờ tiền này tàu nó lời nó là thế này bỏ lời nó là nên họ ba xã quậy thế ba còn này nó tị tàn thế ấy có cú thế cú phân này ư hầm này nó mua lúa đã lúa rồi và này nó uo yếu thủ trong cái sẽ được sai thế nó hình nhớ rồi bấm bài.